आज पूरे हिंदुस्तान में एक सीधी सीधी लड़ाई चल रही है माँ बहनों बुजुर्गों दोस्तों। एक तरफ नरेंद्र मोदी, आरएसएस, बीजेपी और उनके गुंडे और बहुत बड़े पैसे वाले अदानी अंबानी जैसे लोग, दूसरे तरफ राहुल गांधी, कांग्रेस पार्टी, इस मुल्क की आवाम, गरीब किसान एक तरफ खड़े हैं। एक तरफ नफरत फैलाने वाले हिंदू मुसलमान में लड़ाई झगड़ा कितना फसाद फैलाने वाले, समाज में जहर घोलने वाले, घरों को जलाने वाले, समाज में जिस तरीके का प्यार मोहब्बत का माहौल है उसको खत्म करने वाले एक तरफ है, तो एक तरफ मोहब्बत फैलाने वाले, भाईचारा बढ़ाने वाले, हिंदू मुसलमान सिख ईसाई को एक साथ भाई भाई की तरह आगे लेकर चलने वाले एक तरफ खड़े हैं। आपको वादा कर रहा हूँ मैं सबको साथ लेकर चलूंगा, हिंदू मुसलमान सिख ईसाई, मेरी नजरों में कोई फर्क नहीं करूंगा, मैं सबके लिए काम करूंगा, ये बंडी रमेश का वादा है। कैंडिडेट अच्छा है, शरीफ आदमी है, यहाँ का जो बीआरएस का एमएलए है, क्या नाम है, क्या नाम है, तुम्हें एक नाम बोलते हो ना, एक नाम माधवरम कृष्णा राव, ये जितनी जमीन है यही है ना जो तालाब निकल गया, कब्जा कर लिया, जगह कब्जा राव अगे तो मालूम नहीं ना, सॉरी माफ करना। यहाँ का जो एमएलए है बीआरएस का, मुझे कोई बोल रहा था कि 80 एकड़ का तालाब निकल गया। अरे कितना बड़ा पेट है भाई, 80 एकड़ का तालाब निकल गया। किसके बाप का तालाब है भाई, यहाँ के आवाम का, यहाँ के लोगों का तालाब है, जो पानी अगर उस तालाब में आता, वो पानी अगर जमीन के अंदर जाता है तो यहाँ की जमीन ठंडी रहती है, यहाँ पे गर्मी उतनी नहीं होती। ये जो राव है, क्या कब्जा राव, बीआरएस का 80 एकड़ का तालाब निकल गया, कोई पूछ रहा है, कोई बात कर रहा है, आपको मैं कहता हूँ एक शरीफ आदमी है, कांग्रेस पार्टी का कैंडिडेट है बंडी रमेश, उसको आप जिताइए, आपके हक के लिए लड़ेगा, तेलंगाना में हमारी आवाज कांग्रेस पार्टी की तरफ से वो उठाएगा, हमें इंसाफ देने का काम करेगा। कांग्रेस पार्टी की जैसे हुकूमत बनेगी, आपके अकाउंट में 2500 हर महीना डलवाएगा। कांग्रेस पार्टी की जैसी हुकूमत बनेगी, आपके घरों की लाइट की बिल माफ कराएगा। कांग्रेस पार्टी की हुकूमत जैसे तेलंगाना में बनेगी, आपको हर बस का टिकट फ्री करवाएगा। कांग्रेस पार्टी की जैसे तेलंगाना में हुकूमत बनेगी, आपकी पेंशन डबल करेंगे। कांग्रेस पार्टी की जैसे हुकूमत तेलंगाना में बनेगी, सिलेंडर 400 रुपए का करवाएंगे। कोई हुकूमत में हमारे साथ नाइंसाफी नहीं कर सकेगा। जिस दिन आपने यहाँ हुकूमत बना दी, आपका वोट तो हैदराबाद में गिरेगा लेकिन सरकार दिल्ली की हिल जाएगी, इतना कर दीजिए। गरीबों को एक गवर्नमेंट हॉस्पिटल नहीं दे सकते, एक अच्छी स्कूल नहीं दे सकते, गरीबों को के बच्चों के हाथ को काम नहीं दे सकते, बच्चों को खेलने के लिए एक प्लेग्राउंड नहीं है, गरीबों को शादी करने के लिए कम्युनिटी हॉल नहीं है। अरे भाई किसकी बड़ाई कर रहे हो, क्या वोट मांग रहे हो, तुमने क्या किया 10 साल? मुझे तो पूरा यकीन है केसीआर पिछले 10 साल घरे चरा रहा था बल्कि लोगों के लिए काम नहीं कर रहा था। ये सब काम कांग्रेस पार्टी करेगी, तेलंगाना में एक तारीख साज फैसला होगा, तेलंगाना की सरकार नहीं। इस बार तेलंगाना में कांग्रेस लाएंगे, 5 महीने बाद पार्लियामेंट इलेक्शन हो जब होगा तो दिल्ली में कांग्रेस पार्टी की सरकार बनेगी और इस मुल्क के गरीबों के लिए, पिछड़ों के लिए, अकलियतों के लिए, दलितों के लिए, सबके लिए काम करेगी। शुक्रिया। 30 तारीख को हाथ के निशान को वोट डालकर, 3 नंबर वाला हाथ है ना 3 नंबर बहुत लकी है, मेरा भी नंबर 3 था, मैं जीत के आया हूँ।
तीन नंबर वाले हाथ के निशान को वोट डालकर हमारे कैंडिडेट बंडी रमेश को कामयाब बनाए, राहुल गांधी के हाथों को जो 4000 किलोमीटर चले हैं उन पैरों को ताकत देने का काम करें। शुक्रिया खुदा। 30 तारीख का दिन करेंगे, आपको करना है। अगर 30 तारीख को आपने मोहब्बत को चुना, आपने भाईचारे को चुना, आपने एकजहती को चुना, नफरत को आपने रिजेक्ट कर दिया, कांग्रेस पार्टी नरेंद्र मोदी और बीजेपी को हराएगी और लाल किला में तिरंगा झंडा लहराएगी। फैसला आपके हाथ में है। यहाँ बहुत लोग कह रहे हैं कि नहीं नहीं हिंदुस्तान की लड़ाई और है, ये तो तेलंगाना की सरकार बनाने के लिए, हुकूमत बनाने के लिए है। तेलंगाना की सरकार बनाने का अगर इलेक्शन होता, हिंदुस्तान की लड़ाई है, ये पूरे मुल्क की लड़ाई है। हम इस मुल्क को बचाने के लिए, बीजेपी और आरएसएस की चुंगल से छुड़ाने के लिए हम लड़ रहे हैं। राहुल गांधी कन्याकुमारी से लेकर कश्मीर तक 4000 किलोमीटर चले। कितने हजार किलोमीटर? 4000 किलोमीटर चले। किस लिए चले? इसलिए चले कि वो दिलों को जोड़ सके। जो बीजेपी समाज को तोड़ रही है, समाज में आग लगा रही है, उस आग को मिटाकर, दिलों को जोड़कर, इस नफरत को खत्म कर मोहब्बत फैलाने के लिए राहुल गांधी चले। हमने एक बार पूछा, क्या आप 4000 किलोमीटर चलेंगे? क्या मजाक है? क्या मामूली चलूंगा? हिंदू मुसलमान को एक नहीं करूंगा, वापस भाई से भाई को नहीं मिलाऊंगा, दिलों से दिलों को नहीं जोड़ूंगा, तो इस मुल्क को बीजेपी खत्म कर देगी। इस मुल्क को बचाना है तो हमें चलना होगा, गली गली गांव गांव जाना होगा, इस जुल्म और सितम के खिलाफ आवाज उठानी होगी, नरेंद्र मोदी बीजेपी आरएसएस को हराना होगा। इसीलिए मेरी प्यारी माँ बहनों बुजुर्गों दोस्तों, राहुल गांधी के हाथ को मजबूत कीजिए, उनको एक वोट डाल तेलंगाना में कांग्रेस पार्टी की हुकूमत बनाने में मदद कीजिए। इन झूठे लोगों को, दोगले लोगों को, केसीआर ओवैसी जैसे बीजेपी के दोस्तों को, क्योंकि आज मैच फिक्सिंग हो गई है। बीजेपी के दो यार हैं, एक ओवैसी और केसीआर, ये दोनों बीजेपी के यार हैं। केसीआर ने यहाँ के मुसलमानों से वादा किया, उन्होंने क्या, कांग्रेस पार्टी ने तो सिर्फ 4% रिजर्वेशन दिया। कांग्रेस पार्टी ने कितने दिया? 4% रिजर्वेशन दिया। केसीआर ने कहा कि वो 12% रिजर्वेशन देंगे। 10 साल हो गए, आज तक 12% रिजर्वेशन मिला? नहीं मिला। आपको डबल बेडरूम का घर मिला? नहीं मिला। नौजवानों के हाथ को काम दूंगा, ये केसीआर ने कहा। इतने सारे नौजवान खड़े हैं, आपके हाथ को काम मिला? नहीं मिला। अभी बोल रहे हैं मैं 400 रुपए में सिलेंडर दूंगा। अब हमारी बहन पूछ रही थी ना, मैं पूछता हूँ केसीआर से, 12% रिजर्वेशन क्या हुआ? आज आप देने की बात कर रहे हैं, 400 रुपए में देने की बात कर रहे हैं, आज आप बोल रहे हैं इलेक्शन के टाइम पर? पिछले 10 साल से क्या गधे चरा रहे थे केसीआर? गधा चरा रहे थे? 10 साल से क्या कर रहे थे? 400 रुपए में नहीं दे सकते थे? मोदी 1200 रुपए कर दिया, आप तो 400 में देना था। कांग्रेस पार्टी बोल रही है जिस दिन हम पावर में आएंगे तेलंगाना में गैस का सिलेंडर कितना होगा? 400 रुपए में गैस का सिलेंडर होगा। जाओ कर्नाटक में जाकर पूछो, हिमाचल में जाकर पूछो, राजस्थान में जाकर पूछो। कांग्रेस पार्टी जब वादा करती है इस देश के, इस मुल्क के गरीबों के साथ, अगर कोई पार्टी खड़ी है तो वो सिर्फ कांग्रेस पार्टी है। ये झूठ बोलते हैं कि दो धर्म है, हिंदू और मुसलमान। मैं आपको बोल रहा हूँ, सिर्फ दो धर्म है, एक अमीर है और एक गरीब है। एक अमीर है और गरीब है। हिंदू मुसलमान धर्म नहीं है। गरीबों की तकलीफ गरीबों को मालूम है। ये जो लोग बड़े बड़े पैसे वालों के लिए काम करते हैं, उनके एजेंट बने बैठे हैं, अदानी अंबानी के एजेंट बीजेपी ओवैसी साहब और केसीआर है, इनको गरीबों की कोई तकलीफ का एहसास नहीं है, इनको मालूम ही नहीं है। गरीब के घर में चूल्हा कैसा जलता है इनको नहीं मालूम है। ये लोग दलाली कर रहे हैं, पैसा कमा रहे हैं। गुर्बत कम से कम होती जा रही है, लोग गरीब से गरीब होते जा रहे हैं और ये लोग अमीर से अमीर बनते जा रहे हैं। इनके घरों को जाकर देखिए,
महल बने हुए बैठे हमसे झूठ बोलते हैं कि डबल बेडरूम का घर देंगे। अरे कितना झूठ बोलेंगे, कितना डगा देंगे, कितना फरेब करेंगे। आज इस मुल्क की आवाम जाग चुकी है, होश आ चुका है। क्या सही फैसला है? ये 30 तारीख को होश के साथ, पूरी बेदारी के साथ आपको करना है। जिस दिन आप घर से निकलेंगे, किसी की बात सुनिए मत, मैं आपका भाई बेंगलोर से आया हूँ, आप ये मत समझिए कि रिजवान बेंगलोर से आया, उसने कुछ कहा हमें उसकी बात सुननी है, KCR बोल रहा है उसकी बात सुननी है, कांग्रेस बोल रही है उसकी बात सुननी है, BJP बोल रही है उसकी बात सुननी है। नहीं, आप सिर्फ अपने आप को, आपके अंदर जो आपका जमीर है उसे पूछ कर आप फैसला लीजिए किसको वोट देना है। अगर आपका जमीर कहता है आज जो मुल्क के हालात है इसको बदलने के लिए कांग्रेस पार्टी को वोट डालना जरूरी है, तो तभी कांग्रेस पार्टी को वोट डालिए, वरना कांग्रेस को मत डालिए। मुसलमान भाई को सबके वासे, सबके वासे रमेश को ये मालूम होना अन्ना अपना मुसलमान मान को अन्ना अपना मुसलमानों को ये कम्युनिटी अल्पी नहीं है, ये याद लगा लो अपना अस्मत पे वोट पे लेने के इतना मुसलमान प्रॉपर्टी है, इतना पब्लिक है तो भी अपने को कम्युनिटी नहीं है, ये गवर्नमेंट बड़ा हॉस्पिटल नहीं है, हमने को कंपलसरी ये दो अपन एन्ना जीतने के बाद में कंपलसरी वादा देना अपने कम्युनिटी के वास्ते हमेशा ना वादा करना माइनॉरिटी की पैसे वास्ते। वैसे अपने गवर्नमेंट हॉस्पिटल में अपने इतना गरीब भाई है, ये बड़ा हॉस्पिटल इधर तो कंपलसरी बनना बोलते हमारे रमेश अन्ना को हम वादा करें अभी रमेश अन्ना का इलेक्शन हो जाता इसके बाद में मेरा इलेक्शन मेरा बेटी का इलेक्शन आता। आप लोग रमेश अन्ना को जिताओ एक महीने के बाद में रमेश अन्ना जीतने के बाद में 4,000 रुपए पेंशन नहीं आया, हर घर करंट फ्री नहीं हुआ। मेरा बेटी का इलेक्शन में मैं वोट नहीं पूछूंगा, सबके सामने मैं बोल रहा हूँ अन्ना जीते सही सबके लिए करंट फ्री करेंगे, अपने कांग्रेस गवर्नमेंट आ रहा सब करंट फ्री सब डबल बेडरूम, ये पूरा झूठा बातों को तुम सोचो वो बातों में नको जाओ। रमेश अन्ना को 30 तारीख के दिन आपके निशान को वोट डालो जब जीतने के बाद में आपके निशान आते से अपने कर्नाटक में कैसा स्कीम आया अपने कहने भी वैसा स्कीम अपन लेंगे कंपलसरी आपके निशान को वोट देना बोल के मैं आपको सबको मैं गुजारिश करो रमेश अन्ना అస్మత్ మేడకు వచ్చారు రమేష్ గారికి మద్దతుగా కర్ణాటక నుంచి ఈరోజు రిజ్వాన్ అహ్మద్ గారు శివాజీనగర్ ఎమ్మెల్యే కర్ణాటక ట్రాన్స్పోర్ట్ మినిస్టర్ గౌరవనీయులు రషీద్ గారు ఈరోజు రావడం జరిగింది మీ అందరికీ అర్థమయ్యే విధంగా వాళ్ళు ఉర్దూలో హిందీలో మీకు చెప్పారు ఈ కూకుట్పల్లి నియోజకవర్గంలో మాధవరావు కృష్ణారావు ఎమ్మెల్యేగా 2 సార్లు గెలిచారు మీరు
రెండుసార్లు గెలిచినా కూడా స్థానిక సమస్యలు పట్టించుకోకుండా భూకబ్జాల మీద చెరువుల కబ్జాల మీద ఆయన మొత్తం పనిచేయడం జరిగింది. కేవలం రోజులో 3 గంటలు మాత్రమే ఎమ్మెల్యేగా అందుబాటులో ఉంటాడు, మిగతా టైం అంతా వ్యాపారం చేసుకుంటాడు. మీకు తెలుసు కూకుట్పల్లి నియోజకవర్గంలో ఎక్కడ కాలేజీ లేదు, ఒక ప్రభుత్వ కళాశాల కట్టల, ఒక ప్రభుత్వ పాఠశాల కట్టల, ఎక్కడ 100 కావాల హాస్పిటల్ కట్టల, హాస్పిటల్ కడతామని మాట ఇచ్చారు కట్టల. ఈ రోజు కూకుట్పల్లిలో బోయిడిపల్లిలో ఇక్కడ మీరు మైనార్టీ సోదరులు సోదరి మనులు దాదాపు 20-25 వేల మంది ఉన్నారు ఇక్కడ. 25,000 మీ 25,000 మందికి మీ పిల్లలు చదువుకోవడానికి ఉర్దూ స్కూల్ లేదు, ఇక్కడ ఉర్దూ స్కూల్ కట్టల, షాదీగానే కట్టల. మైనార్టీ ఓట్లు మీరు గెలిచి మైనార్టీలకి అన్ని చేస్తా అని చెప్పి 12% రిజర్వేషన్ ఇస్తా అని చెప్పి ఒక రంజన్ తోఫా తప్ప మీకేమైనా ఇచ్చాడా? ఏమైనా ఇచ్చాడా ఎమ్మెల్యే కేసీఆర్? కాబట్టి మిత్రులారా, సోదరి సోదరి మనారా, మీరందరూ ఒక్కసారి ఆలోచించండి. కాంగ్రెస్ పార్టీ అభ్యర్థిగా మన సోనియా గాంధీ గారు, రాహుల్ గాంధీ గారు ఆశీస్సులతో, రేవంత్ రెడ్డి గారి సూచన మేరకు బండి రమేష్ గారు మన కూకుట్పల్లి నియోజకవర్గంలో అభ్యర్థిగా పెట్టారు. చదువుకున్న వ్యక్తి, ప్రజలకు అందుబాటులో ఉండే వ్యక్తి, మీకందరికీ అన్నాంటే నేను ఉన్నానని పలుకుతాడు ఇప్పుడే చెప్పాడు మా యాదన్న. ఒక పీజీఆర్ లాగా పీజీఆర్ ఏంటంటే మనం చనిపోయి 15 సంవత్సరాలు ఈ రోజు కూడా మర్చిపోలేకపోతున్నాం. ఎందుకు? అంత మంచి నాయకుడు కాబట్టి. అలాంటి నాయకుడుగా తయారవుతానని మనం మాటిస్తున్నాడు, అలా ప్రవర్తిస్తున్నాడు. మనమందరం కూడా ఆయన అప్పులు చేర్చుకున్నాం. ఈ రోజు మీ ముందుకు వచ్చాడు, హస్తం ముట్టుకు ఓటేమని వచ్చాడు. దయచేసి ఒక్క అవకాశం ఇవ్వండి, కాంగ్రెస్ పార్టీకి అవకాశం ఇవ్వండి. బండి రమేష్ గారిని మంచి మెజార్టీతో గెలిపింది. ఈరోజు కూకట్పల్లి నియోజకవర్గం హస్మత్పేటలో బ్రహ్మాండంగా ఏర్పాటు చేసిన మా మైనార్టీ సోదర సోదరి మండలి మీటింగ్ కి విచ్చేసిన ప్రతి ఒక్కరికి మా పత్రికా సోదరులకు అన్నదమ్ములు అక్క చెల్లెళ్ళు పేరున నా హృదయపూర్వక నమస్కారాలు తెలియజేసుకుంటా ఉన్నా. ఇంత లేట్ అయినా కూడా ఎవ్వరూ వెళ్లకుండా ఎదురు చూసినందుకు ముఖ్యంగా మీ అందరికీ ధన్యవాదాలు తెలుపుకుంటా ఉన్నా. ఈరోజు తెలంగాణ రాష్ట్రంలో ఎలక్షన్స్ జరుగుతూ ఉన్నాయి. 30వ తారీఖు ఎలక్షన్స్ ఉన్నాయి. మీ అందరినీ హస్తం గుర్తు మీద ఓటేసి కాంగ్రెస్ పార్టీ అభ్యర్థిగా ఉన్న నన్ను గెలిపించమని మనసారా మీ అందరినీ వేడుకుంటా ఉన్నా. కాంగ్రెస్ పార్టీ ఒక్కటే పేదలకు అన్నదండగా ఉండే పార్టీ. మైనార్టీ సోదరులను కడుపులో పెట్టుకు చూసుకునే పార్టీ కాంగ్రెస్ పార్టీ, సెక్యులర్ పార్టీ. ఇవాళ ఇక్కడ ఉన్న ప్రభుత్వం, ఢిల్లీలో ఉన్న ప్రభుత్వం, ఇంకో పెద్ద అయిన ఎంఐఎం అందరూ కలిసి ఒక డ్రామా ఆడుతా ఉన్నారు. ఇవాళ ముగ్గురు కలిసి ఉన్నారు. ఎవరికి ఓటేసినా కూడా అది మన జీవితాలను మనం ఇబ్బందిలో పెట్టుకున్నట్టు అవుతుంది. వాళ్ళ గడిచిన 10 ఏళ్ళ నుంచి కేసీఆర్ గారు చాలా పెద్ద పెద్ద హామీలు ఇచ్చారు. మీ అందరినీ ఒకటి అడుగుతా ఉన్నానమ్మా, ఎక్కువ నాకు సోదరి మనలు ఉన్నారు అమ్మా, ఎవరికన్నా ఒక డబుల్ బెడ్రూమ్ వచ్చిందా? మీకు వచ్చిందా? డబుల్ బెడ్రూమ్ వచ్చిందా ఎవరికన్నా? రాలే. ఎవరికైనా రేషన్ కార్డు వచ్చిందా గడిచిన 10 ఏళ్లలో? ఒక్క రేషన్ కార్డు వచ్చిందా? ఏం చెప్పారు వీళ్ళు?
ఎదురు చూసి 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 మోసపోయాం. ఏ ఒక్కళ్ళకి రాలే. అదే కాంగ్రెస్ పార్టీ ఉన్నప్పుడు ఇందిరమ్మ ఇల్లు ఇవాళ కూడా మన బాలానగర్ ఫతేనగర్ లో ఆ ఇందిరమ్మ ఇల్లు తప్పితే ఎక్కడా కూడా ఎవరికి డబుల్ బెడ్రూమ్ రాలే. పట్టాలు రాలే. ఈ పదేళ్లలో రేషన్ కార్డులు రాలే. మన కోసం ఇక్కడ ఒక హాస్పిటల్ రాలే. ఇవన్నీ కూడా మీరు ఆలోచించాల్సిందిగా నేను కోరుకుంటా ఉన్నా. ఇవాళ కాంగ్రెస్ పార్టీ వస్తే రేపు బ్రహ్మాండంగా సోనియమ్మ ఆరు గ్యారంటీలు ఇస్తామని చెప్పి హామీ ఇచ్చారు. అందులో మరీ ముఖ్యంగా మా మైనార్టీ సోదరిమణుల ఇవాళ మనం మైనార్టీ డిక్లరేషన్ కూడా చేసుకోవటం జరిగింది. 4,000 కోట్లతో మనందరి బాగు జీవితాలు బాగు చేయడానికి మనం ఒక మైనారిటీ డిక్లరేషన్ తెచ్చుకోవడం జరిగింది ఇవాళ. కాబట్టి ఈ 6 గ్యారెంటీలు కూడా మీకు తెలియాల. మన కాంగ్రెస్ ప్రభుత్వం రాగానే ప్రతి ఒక్కళ్ళకి 500 రూపాయలు గ్యాస్ పండిస్తామని చెప్పి మనం చెప్పడం జరిగింది. పక్కనున్న కర్ణాటక రాష్ట్రంలో కూడా మనం అందరికీ చెప్పాం, 5 గ్యారెంటీలు ఇచ్చాం. ప్రభుత్వం వచ్చిన 100 రోజుల్లోనే చక్కటిగా 5 గ్యారెంటీలు కూడా అక్కడ నెరవేర్చడం జరిగింది. ఇక్కడ కూడా మన ప్రభుత్వం రాగానే 100 రోజుల్లో మీ అందరికీ జీవితాంతం 500 రూపాయలు గ్యాస్ బండ్ వస్తుంది, 200 యూనిట్లు కరెంట్ ఫ్రీగా వస్తుంది, వితంతు ఫెన్షన్ వస్తుంది, పెద్దలకు 4,000 రూపాయలు ఫెన్షన్ వస్తుంది, ఇంట్లో ఆడబిడ్డలందరికీ కూడా ఇల్లు ఆన్లైన్ లేకుండా ప్రతి వారికి 2,000 రూపాయలు ఇస్తామని కూడా మనం చెప్పడం జరిగింది. మీ అందరూ ఎక్కడ ఎక్కడ దిగినా తెలంగాణ రాష్ట్రం మొత్తంలో ఆర్టీసీలో బస్ ఛార్జీలు లేకోకుండా కూడా మనం నిర్ణయం చేసుకోవడం జరిగింది. ఈ రకంగా ఈ 6 గ్యారెంటీల్లో ముఖ్యంగా మా మహిళా మండలికి పెద్ద పీట వేయటం జరిగింది. అదే ఇంకోటి ఇందిరమ్మ ఇళ్ల పథకం ద్వారా ప్రతి వాళ్ళకి 5 లక్షల రూపాయలు ఇచ్చి ఇల్లు కట్టిన విధంగా కూడా ఒక బ్రహ్మాండమైన పథకం మనం తీసుకురావడం జరిగింది. ఈ రకంగా ప్రతి ఒక్కళ్ళకి రాబోయే 5 ఏళ్లలో చక్కగా అందరికి ఇళ్ళు వచ్చే విధంగా ఎక్కడైతే పట్టాలు లేవో పట్టాలు వచ్చే విధంగా మనం ప్లాన్ చేసుకుందాం. మీ అందరికి అండగా మేము ఉంటాం. మా నాయకులందరూ ఉన్నారు ఇక్కడ. ఇవాళ కాంగ్రెస్ పార్టీ బ్రహ్మాండమైన మెజార్టీతో గెలవబోతా ఉంది. మీ అందరి అండదండలతో ఇవాళ మన తెలంగాణ రాష్ట్రంలో 70 నుంచి 90 సీట్ల మధ్య మనం గెలుస్తున్నాం. మనకున్నో ఇవాళ సర్వే ప్రకారం 90 సీట్లకు వచ్చాం. అది రేపు రాబోయే రోజుల్లో ఈ 3 రోజుల్లో కూడా అది మార్పు చెంది 90 నుంచి 100 సీట్లు వచ్చేదాకా కూడా ఇక్కడ అవకాశం మనకుంది. మీ అందరి ఒకటే కోరుతా ఉన్నా, మన ఈ కొకట్పల్లి నియోజకవర్గంలో, మన ఈ అస్పత్పేట బోయినపల్లి డివిజన్ లో మీ అందరి కోసం ఒక మైనారిటీ కాలేజ్ తీసుకొద్దాం. పిల్లలందరూ చక్కగా చదువుకుని బ్రహ్మాండంగా ఉద్యోగాలు చేసుకునే విధంగా వాళ్ళందరి భవిష్యత్తు తీర్చిదిద్దుదాం. ఒక మంచి మైనారిటీ స్కూల్, మైనారిటీ కాలేజ్ తీసుకొద్దాం. ఏదైతే ఇక్కడ ఉన్న ఎమ్మెల్యే ఇన్ని రోజులుగా చెప్పి జాగా ఇస్తానని మీకు మైనారిటీ కమ్యూనిటీ హాల్ గురించి మోసం చేశాడో, మన ప్రభుత్వం రాగానే మీ అందరికి ఒక 1,500 గజాలు ఇక్కడ ఏర్పాటు చేసి చక్కగా కమ్యూనిటీ హాల్ కట్టుకుందాం మనందరి కోసం అని చెప్పి తెలియజేస్తా ఉన్నా. మీలో ఒకటిగా ఉంటా, మీకోసం పనిచేస్తా. ఒక మంచి హాస్పిటల్ కట్టుకుందాం మనం, అందరికి ఉచిత వైద్యం అందేలాగా. ఇంకొక విషయం కూడా మీకు చెప్పాలి, ఇవాళ మనకి ఆరోగ్యం బాగోపోతే ఆరోగ్యశ్రీ ద్వారా 10 లక్షల రూపాయలు అందరికి అందించే విధంగా, ఎవరికి ఆరోగ్యం ఇబ్బంది వచ్చినా 10 లక్షలు ఇచ్చే విధంగా కూడా మనం స్కీమ్ తీసుకోవడం జరిగింది. ఇవాళ ఈ కాంగ్రెస్ ప్రభుత్వం ఒక్కటే మైనార్టీ సోదరులకు అండగా ఉండే పార్టీ.
అష్టం గుర్తేమన నేస్తం కాబట్టి మీ అందరిని ఒకటి కోరుతా ఉన్నా. రాబోయే 30వ తారీఖున మీరందరూ కూడా అష్టం గుర్తు మీద ఓటేసి అష్టం నిశాని మీద ఓటేసి కాంగ్రెస్ పార్టీని మంచి మెజార్టీతో గెలిపించాల్సిందిగా మీ అందరిని కోరుకుంటా ఉన్నా. बात करेंगे मैं यही पढ़ा यही लिखा यही जॉब किया अपना सरदार आलविन कंपनी में मैं काम किए 15 साल भाई मैं मल्लेपल्ली में लिखे हुए पढ़े हुए लेकिन बात करने में थोड़ा इधर उधर है तो परेशान होता बोल के मैं अभी तक तेलुगु में आपको समझाया कांग्रेस पार्टी अंदर की नमस्कार अंडी రోజు కుకట్పల్లిలో కాంగ్రెస్ పార్టీకి ప్రజలందరూ కూడా బ్రహ్మరథం పడతా ఉన్నారు. మేము ఇంటింటికి కాంగ్రెస్ పార్టీని తీసుకెళ్తా ఉన్నాం. ఏదైతే మా 6 గ్యారెంటీలు ఉన్నాయో అవి ప్రజలందరూ కూడా ఆమోదించారు, వాటిని నమ్మారు. ఎందుకంటే ప్రభుత్వం వచ్చిన 100 రోజుల్లోనే పక్కనున్న కర్ణాటక రాష్ట్రంలో అక్కడిచ్చిన 5 గ్యారెంటీలు కూడా చక్కగా అమలు చేసిన తీరు వాళ్ళు తెలంగాణ ప్రజలు కూడా నమ్మారు. ఇక్కడైతే మేము 6 గ్యారెంటీలు ఇచ్చాం. ఇవాళ మా ఈ అస్మత్పేటలో మేము ఏర్పాటు చేసుకున్న మైనార్టీ సోదరుల మీటింగ్కి మహిళలు పెద్ద ఎత్తున తరలి వచ్చారు. ఎందుకంటే అదే నిదర్శనం వాళ్ళు కాంగ్రెస్ పార్టీని ప్రజలు ఎంత ఆదరిస్తూ ఉన్నారనేది అందరికీ అర్థమైపోయింది. గత 10 ఏళ్ళ నుంచి ఏదైతే టీఆర్ఎస్ బీఆర్ఎస్ ప్రభుత్వం ఉందో ఇక్కడ తెలంగాణలో ప్రజలందరినీ మోసం దగా చేసింది. ఓట్లు దండుకున్నారు కానీ ప్రజల కష్టాలు తీర్చలేదు అనేది వారి భావన. ఇవాళ ఏ ఒక్కళ్ళకి డబుల్ బెడ్రూమ్ ఇవ్వలే, దళిత బంధు రాలే, 3 ఎకరాల భూమి రాలే దళిత సోదరులకి, మైనార్టీ సోదరులకు 12% రిజర్వేషన్ రాలే, జేపీ దర్గాకి 2 సార్లు పోయి అబద్ధం పచ్చి అబద్ధాలు, జేపీ దర్గా బాగు చేసుకోవడానికి 50 కోట్లు ఇస్తాం మీకు అని చెప్పి కేసీఆర్ గారు చెప్పారు స్వయంగా. ఎందుకు ఇవ్వలేదని చెప్పి మేము అడుగుతా ఉన్నాం. మా మైనార్టీ సోదరులకు 12% రిజర్వేషన్ ఎందుకు తేలేదని చెప్పి మేము అడుగుతా ఉన్నాం. అదేమండి పెద్ద ఆయన మాట్లాడతాడండి, మేము అసెంబ్లీలో బిల్లు పాస్ చేసి పంపించాము, అక్కడ ఉన్న ఢిల్లీ ప్రభుత్వం ఒప్పుకోలేదు అంటాడు. సరే ఒప్పుకోలే, మరి నువ్వు ఢిల్లీ ప్రభుత్వం పెట్టిన బిల్లులన్నిటికీ నువ్వు ఎందుకు మద్దతు ఇచ్చావా, ఎందుకు ఇచ్చావని మేము అడుగుతున్నాం. నువ్వు పెట్టిన బిల్లుకి వాళ్ళు ఇవ్వనప్పుడు వాళ్ళు పెట్టే బిల్లుకి కూడా నువ్వు ఇవ్వద్దు కదా, ఎందుకు ఈ దొంగనాటు కాదు. ఎన్నాళ్ళు ఈ ప్రజలు మోసం చేస్తారు. 2014 ఎలక్షన్ నుంచి మొన్న మధ్య జరిగిన 3 కోటి ఎలక్షన్స్ వరకు కూడా పేదింటి ఆడబిడ్డల్ని ఒక మైకంలో పెట్టేసి మాకు డబుల్ బెడ్రూమ్లు వస్తాయని నమ్మి వాళ్ళు పాపం ప్రతిసారి వారికి ఓటేసి ఆదరిస్తే నిలువున నెట్టేట ముంచేశారు వాళ్ళ ఈ టీఆర్ఎస్ ప్రభుత్వం. సరే ఇకపోతే ఇక్కడున్న మా మాధవరం కృష్ణారావు ఉన్నాడు, అందరూ చెప్తుంటే ఆశ్చర్యం అనిపించింది. ఇది చుట్టుపక్కల ఉన్న ప్రభుత్వ భూమి మొత్తం కబ్జా అయిపోయిందట, వాళ్ళే చెప్తున్నారు ప్రజలు. చుట్టూ ఉన్న చెరువులన్నీ కబ్జా అయిపోయాయన్న, కనీసం మాకు 1000 గజాలు ఇస్తానని హామీ ఇచ్చి మేము కమ్యూనిటీ హాల్ కట్టుకోవడానికి అది కూడా ఇవ్వలేకపోయాడు. ఇవన్నీ వాళ్ళు చెప్తుంటే గత 10 ఏళ్ళ నుంచి వీళ్ళు ఏం చేశారా అని చెప్పి ఆశ్చర్యవేస్తూ ఉంది వాళ్ళు. కాంగ్రెస్ ప్రభుత్వమే సెక్యులర్ ప్రభుత్వం, అందరినీ గుండెల్లో పెట్టి చూసుకునే ప్రభుత్వం కాంగ్రెస్ పార్టీ, కాంగ్రెస్ ప్రభుత్వం. కాబట్టి వాళ్ళు ప్రజలందరూ కోరుకుంటూ ఉన్నారు. అందుతో మేమేం చెప్పామంటే వాళ్ళ మా 6 హామీలు ఏమై ఉన్నాయో దాంతోపాటు మా మైనారిటీ డిక్లరేషన్ కూడా బ్రహ్మాండంగా డిక్లరేషన్ ఇవ్వటం జరిగింది. 4000 కోట్లు సప్లాన్, సప్లాన్ మీన్స్ ఏదైనా ఆ సంవత్సరంలో మనం వాడుకోలేకపోతే ఆ డబ్బు నెక్స్ట్ ఇయర్ కూడా వాడుకు వచ్చేదానికి క్యుములేట్ అయ్యి మొత్తం వాడుకునే విధంగా మనం ఒక మైనార్టీ డిక్లరేషన్ తీసుకురావడం. ఎందుకంటే దానివల్ల ఈ మైనార్టీ సోదరుల యొక్క జీవితాలు బాగుపడాలి అనేది కాంగ్రెస్ పార్టీ సోనియమ్మ యొక్క రాహుల్ గాంధీ యొక్క ఆలోచన. కాబట్టి డిక్లరేషన్ తీసుకొచ్చాం. అలాగే ఇక్కడ లోకల్గా మేము రాగానే ఇక్కడ ఒక 1500 గజాలు ప్రభుత్వ స్థలం వారికి కేటాయించి చక్కగా ప్రభుత్వం ద్వారా బ్రహ్మాండంగా ఒక కమ్యూనిటీ హాల్ కట్టుకోవడానికి కానీ అలాగే ఒక మైనారిటీ స్కూల్ ఇక్కడ ఏర్పాటు చేసి పేద పిల్లలందరూ చక్కగా చదువుకుని వారి జీవితాలను సరిదిద్దుకునే విధంగా స్కూల్స్ కానీ కాలేజెస్ కానీ తీసుకొస్తామని చెప్పి, మూడోది ఒక మంచి ప్రభుత్వ ఆసుపత్రి ఇక్కడ తెచ్చి
వారి జీవితాల్లో చక్కటి ఆరోగ్యం, విద్య, వైద్యం, ఆరోగ్యం అనే విధంగా, ఉపాధి అనే విధంగా మేము ముందుకు సాగుతామని చెప్పి ఏదైతే ప్రజలకు మేము హామీ ఇచ్చామో ప్రజలందరూ కూడా మమ్మల్ని విశ్వసించారు. ఇప్పుడు దాకా ఇంత పొదుగుపోయినా కూడా ఆడబిడ్డలందరూ కూడా చక్కగా కూర్చుని మేము చెప్పింది విని అన్న మా ఓట్లన్నీ మీకే అని చెప్పి వాళ్ళు చెప్తుంటే మాకు ఆనందం, బ్రహ్మాండమైన ఆనందంగా ఉంది మాకు. కాబట్టి రాబోయే రోజుల్లో కుకట్పల్లి నియోజకవర్గం నుంచి ప్రజలందరి అండదండలతో, మీ అందరి అండదండలతో 50,000 పైచీలకు మెజార్టీ దగ్గర మేము గెలవబోతా ఉన్నాం అనేది మాకు సర్వే ఇచ్చే రిపోర్ట్స్. ఒక కుకట్పల్లి కాదు, తెలంగాణ రాష్ట్రం మొత్తంలో 90 నుంచి 100 సీట్లు వస్తాయని చెప్పి వాళ్ళు మాకు సర్వే రిపోర్ట్. అది రాంగ్ పర్సెప్షన్. అది ఉన్నమాట వాస్తవం ఒకరోజు, కానీ ఇవాళ వాళ్ళకి అర్థమైపోయింది బీజేపీ, బీఆర్ఎస్, ఎంఐఎం మూడు కలిపి నాటకాలు ఆడుతున్నాయి, మన జీవితాలతో ఆటలాడుకున్నాయి. 10 ఏళ్ళు గడిచిపోయింది జీవితంలో, కానీ ఏ ఒక్కరి జీవితం బాగుపడలే. ఎక్కడ వేసిన గొంగళి అక్కడే సొంతంగా, వాళ్ళ బతుకులు ఎక్కడివి అక్కడే ఉన్నాయి. ఇవాళ ఆడబిడ్డలు అడుగుతుంటే, మా ముస్లిం సోదరీమణులు అడుగుతుంటే ప్రాణం విలవల్లాడిపోయింది. అన్న మాకెవ్వరికి డబుల్ బెడ్రూమ్ రాలే, ఒక్క రేషన్ కార్డు ఇవ్వలే 10 ఏళ్లలో అని చెప్పి వాళ్ళు చెప్తుంటే హృదయ విదారకంగా అనిపించింది నాకు. కాబట్టి వారందరికీ నేను హామీ ఇస్తా ఉన్నా, ఈ కుకట్పల్లి నియోజకవర్గాన్ని ఏదైతే మేము హామీ ఇచ్చామో, ఇవి కాక ఇక్కడ ఉన్న ట్రాఫిక్ సమస్యలు కానీ, ఇక్కడ స్కూల్స్ అన్నీ బాగు చేసే విధంగా కానీ, ఇక్కడ ఇంకా ఇతరితర ఉన్న సమస్యలన్నీ, డ్రైనేజ్ సిస్టమ్స్ కానీ, డ్రైనేజ్ కూడా ఉన్నాయి కానీ వాటన్నిటికీ ఎస్టీపీ ప్లాంట్స్ లేవు, ఎక్కడ మురుగు అక్కడే ఇదైపోతారు. నాలాలన్నీ పూడిపోయి ఇవాళ కొంచెం వర్షం వస్తే నీళ్ళన్నీ పొంగి మన ఫతేనగర్లో కానీ, అల్లాపూర్లో కానీ ఇళ్లలోకి నీళ్ళు వచ్చేసి ఇళ్ళు మునిగిపోయే పరిస్థితి ఉంది ఇక్కడ. కాబట్టి వీటన్నిటినీ కూడా ఒక షార్ట్ టర్మ్ ప్రణాళిక, ఒక లాంగ్ టర్మ్ ప్రణాళిక లాగా పెట్టుకుని ఇమీడియట్గా ప్రభుత్వం రాగానే మేము ఏదైతే 6 హామీలు ఇచ్చామో అవన్నీ కూడా ప్రజల్లోకి అందజేసి, తర్వాత లాంగ్ టర్మ్ ప్రణాళికగా ఈ ట్రాఫిక్ సమస్య మీద కానీ, ఇంకా ఇతరితర సమస్యలన్నింటినీ కూడా మేము క్షుణ్ణంగా పరిశీలించుకుని చక్కగా ప్రణాళిక ప్రకారంగా ముందుకు సాగుతామని చెప్పి మీ ద్వారా ఈ కుకట్పల్లి ప్రజలందరికీ నేను తెలియజేస్తా ఉన్నా. ఇంకొక విషయం చెప్పదలుచుకున్నాను,